ޒިލާއޭ. އިނގެޔޭ. އިނގެޔޭ. ޑިނަރއަށް ބޭރަށް ދާން ޕްލޭން ކުރީމެއްނު. އޭ، ޖިންގަލްސް ކޮޅު އަޑުއަހާނަންތަ؟ އިއްވާލަބަ. މަޑުކުރޭ. ކަމުދޭތަ؟ ތި ކްރެސެންޑޯއާއެކު ހާންސް ޒިމާވެސް ކްލައިމެކްސްގަ އުޑުގަ ޖެހި ބިމުގަ ޖެހޭނެ. ކަމުދޭތަ؟ އެހެންދޯ މި ބުނީ. އޯކޭ. ސަޅިއޭ. ހިނގާ ކާންދާން. މަ ޕިކަޕް ކޮށްލެވޭނެތަ؟ އަދިވެސް އޮފީހުގަތަ؟ އާ. 10 މިނިޓްސް ތެރޭ ނިކުމޭ. ކޯޗެއް އޯޑަރ ކޮށްލަނީ؟ I want spaghetti carbonara. މަ ބޭނުމީ ބޭކްޑް ސެމަން. What is that? އެއީ ވަރަށް ސަޅި އެއްޗެއް. އަހަރެން އާއްމުގޮތެއްގަ އެތަނެއްގެ ފެންވަރު ބަލާލަން އާއްމުގޮތެއްގަ އަހަރެން ކާ އެއްޗެއް ބޭކްޑް ސެމަން. އޯކޭ. ސަރ، ކަސްޓަމަރު ހޯދަނީ. އާ، ހިނގާ. ކަލޭތަ ތި މެނޭޖަރަކީ؟ އެސިސްޓެންޓް މެނޭޖަރ. އޭ، ކަލެއަކާ ނޫން މަ ވާހަކަ ދައްކަނީ. އަހަރެން ބުނި މިތަނަށް މެނޭޖަރުގެ. މެނޭޖަރ މިވަގުތު ހުންނަނީ ޗުއްޓީގަ އިނގޭތަ؟ ކިހިނެއްތޯ ވީ؟ އަހަރެން މިތަނަށް އައިއްސުރެން އަދިވެސް އަހަރެން އޯޑަރު ކުރި ބޭކްޑް ސެމަން ނާންނާތީ. އެ ހިފަން ގޮސްތަ ވީ؟ ތިބޭފުޅާ އޯޑަރ ދެއްވީ މީގެ ހަތްވަރަކަށް މިނިޓް ކުރިން ދެއްތޯ؟ ރިންގްކޮޅު ނުލާ ދޯ ދިޔައީ؟ ނިހާޔަތު މާފަށް އެދެން އިނގޭތޯ. ޗިކަން ތައްޔާރުކޮށްލާ އަވަހަކަށް އަޅުގަނޑަކަށް ސެމަންއެއް ތައްޔާރުކޮށް ނުދެވޭނެ. އޭތި ބޭކްކޮށްލަން ކުޑަ ވަގުތުކޮޅެއް ނަގާނެ. ކޮންމެހެން މަރަށް ލެކްޗަރ ދޭން ހަދާނެކަށް އެއްނެ. ވީހާވެސް އަވަހަކަށް މިތަނަށް ސާވް ކުރޭ. ވީހާވެސް އަވަހަށް ކޮށްލާނަން އިނގޭތޯ. ކިހިނެއްތޯ ވާނީ؟ ސެމަން ސާވް ވަންދެން ބްރެޑް ބާސްކެޓެއް. ހިލޭތަ؟ އޮން ދި ހައުސް. އަލީ. މަ ބުނީމެއްނު. ބްރެޑް ބާސްކެޓް. ޔެސް، ޒިލާ. ބޭންކް ކާޑުވެސް މިހާރު ކެންސަލް ކުރެވިއްޖެ. ދެން ހިނގާ ތި މައްސަލަ ރިޕޯޓް ކުރަން. ތީ އައުޓްރައިޓް އެޓޭކެކޭ. ފޮރ އަސް ވިމެންއަށް. މި ސޮސައިޓީގަ އަހަރުމެންނަށް ރައްކާތެރިކޮށް އޮންނަން ޖެހޭނެއެއްނު. ތިކަހަލަ މައްސަލަތައް ރިޕޯޓް ނުކުރުމަކީ ވެސް މައްސަލައެކޭ. ޝަމް ބޭނުން ނެތިއްޔާ. You're safe now, Sham. Just calm down. މިއަންނަނީ ސައިތައްޓެއް ހަދައިގެން. ތިތަން ސާފުކޮށްލަ. ރިލްވާން، ޔާމީން، އަފްރާޝީމް އަދި އިބްތިހާލް. މީ އެއްވެސް މީހަކަށް ޖަސްޓިސް ލިބިއްޖެތަ؟ ކުރިން ރޭ އެންމެން ކުރިމަތީގަ ދެމީހަކު ވެގެން އަންހެން ކުއްޖަކު ގަދަކަމުން ނަގައިގެން ގޮސް ގޯޅިގަނޑެއްގެ ގެއެއްގަ ރޭޕުކޮށްލި. ކަމެއް ވިތަ؟ އެއްވެސް ކަމެއް ވިތަ؟ ނުވޭނު. އެ ކޭސް ވެސް މިހާރު އޮންނާނީ ވަށިގަނޑުގަ. ނޫނީ ކޮފީ އެޅިގެން ހުއްޓާލާ. އެކަމަކު، ޕާކިން ޒޯނު ސައިކަލުގެ ފުރޮޅުން އިންޗިއެއް ބޭރު ގޮތަސް ފައިން ކޮށްލާނެ. އެވަރު ތަނެއްގެ ވާހަކަ ތި ދައްކަނީ. ދެން މިވަރު ކަމެއް ރިޕޯޓްކޮށްގެން ކަމެއް ވޭތަ؟ ތިތަންތަނަށް އިތުބާރު ނެތަސް، I still think އެމީހުން ޑަސްބިނަށް އަޅަން އިނަފް ކޭސަސް ރިޕޯޓް ކުރަން ޖެހޭނެ. ޓެކްސްޕޭޔަރސްގެ ފައިސާއިން ވެސް އެމީހުން ކުރަން ޖެހޭ މަސައްކަތެއް އެބަ ހަވާލު ކުރަން ޖެހޭނެ. ދޯ؟ Oh shit. Hello.